বিধানসভা সমষ্টি ভারতীয় জাতীয় কংগ্রেস দলের প্রার্থী সঞ্জীব টেরং ডাঙৰীয়া 19 নম্বৰ বিধানসভা সমষ্টি ভারতীয় জাতীয় কংগ্রেস দলের প্রার্থী লাংহিন ডাঙৰীয়া মঞ্চের উপবিষ্ট প্রাক্তন মন্ত্রী जिला कांग्रेस प्रेसिडेंट खर्ची डांगरिया वाइस प्रेसिडेंट अशोक कांग्रेसर सतीर्थ सम्पादक रमन्ना बरुआ क्रमांबे एमपी और जिला कांग्रेसर कर्मकर्ता सकल आपलोके प्रथमते प्रदेश कांग्रेस कमिटिर तरफर कांग्रेस महाजोटर हो आंतरिक शुभेच्छा और धन्यवाद ज्ञापन कर र'दटो बेसि হৈছে অলপ কষ্ট পাইছে মোৰ বেয়া লাগিছে আজি হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আৰু মই এইকেইদিন একেলগে ঘূৰি আছিলোঁ ইলেকশ্যন কমিশ্যনৰ এটা মেটাৰত তেওঁ প্ৰায় এঘণ্টামান দিলে হৈ যাব সেই কারণে আজি আহিব নোৱাৰিলে কিন্তু কৈছে আমি বোকাজান লাংহিনিয়ালৈ দিছো গোটেইবিলাক সমষ্টিলৈকে আৰু মই আকৌ এবাৰ কাৰণ আমি এইবাৰ বিজেপি টাটা বাই বাই কৰিম এইখন হাতে एक डिपू और हावड़ा घाटत नाहिलेও आपलोके एबार कांग्रेसक जिकाब हेतु खबर आमी घुरी थाकोते पाइछु और महिलारी डांगरियाय मुख কৈছে আপনি একবার সবকে মুড় হয়ে একবার হাত জোর করি কব যে মই এই 30 তারিখ 29 তারিখ আমি এটা ধরে থইছে আমি আহি আছো আকৌ और सब মানুহক বিজেপি যে বেইমান আছে সেই কারণে মই বিপিএফ এইবার কংগ্রেসের লগত আছো আর কংগ্রেসের লগত বিপিএফ আছে মানে এইবার গভর্নমেন্ট হওয়াটো কথা বিজেপি এনে হারি গেছে এইকেদিন আমি ঘুরি ঘুরি দেখিছে যে বিভিন্ন অঞ্চলের মানুষবিলাকৰ লগত কথা পাতিছো যোৱাকালি আমি সোণাৰী সমষ্টিত আছিলো জোনাইত গৈছিলো গহপুৰত গৈছিলো কিমান মানুহ বাগান অঞ্চলৰ মানুহ আদিবাসী মানুহবিলাকেও কৈছে राउरेमान सबके जोहार जोहार आगे जाए नहीं जानली माने সকলে